މީހުން ވޭޑޭ 200 ވަރަކަށް ރަށް ހިމެނޭ ދިވެހިންގެ ދިވެހި ރާއްޖެއަކީ ފަޚުރުވެރި ތާރީޚަށް ފެނޭ އޮތްތަން. ރާއްޖޭގެ ކޮންމެ ރަށަށް މުހިއްމު ވެނީސް މި ސަބަބާ ހެދި. ރަށްރަށުގެ މި ހަމަހިމޭން މާހައުލުން އުފާ ހޯދަމުން އެކޮށް، އައު ކަންކަން ބަލައި ހޯދުމަކީވެސް ލިބޭ އައު ތަޖުރިބާއަކަށް ވޭ. ތާރީހީ ގިނަ ކަންކަމާއި އައު ހޯދުންތައް އަފިންނާއި ހަމަ ތިލަވެނީ ރަށްރަށުން ފެނޭ ތިބި އެއްޗެއްތާއި ކަންކަން ބަލައި ދިރާސާކޮށްގެން. މިގޮތަށް ބަލާގަލަކީ އެއްރަށުން ފެނޭ އޮހިންނެ ކަންކަން އެ އެނެއްރަށާ ތަފާތު ކަމަކަށް ވެފޭ. މިސާލަކަށް ހަވިއްތަތަކާއި ހިރިގައު މިސްކިތާއި، އެ ތަންތަނުގެ މަތިވަޑާން ހިންނަ ގޮތާއި، މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ކޮންމެ ރަށަކީ ހަމަ ތަފާތު ގޮތަކަށް އޮހިށެ. މީ އައްޑޫ ސިޓީ ހިތަދޫ. މިރަށުގެ ވަރަށް ގިނަ އާސާރުތަކެއް ހޯދައި ރައްކޯކޮށް ބަލަހައްޓައި، އޭނުގެ މައުލޫމާތު ޖަމައު ކެރުމުން އެ ފަރާތަކާއި މި ޕްރޮގްރާމްގެ ތެރުން ބައްދަލުކޮށް ވާހަކަ ދައްކަލާށޯ. އެ ބޭފުޅަކީ ހިތަދޫ ޓޯކިޔޯ ވިލާ އިބްރާހިމް ފިރާގް. ފިރާގް މަޝްހޫރުވެފައިވަނީ މެޅި އައްޑޫ ސިޓީގެ ތާރީޚާއިގެން ބޭންޑް ހަދާ މީހަކާގެ ގޮތެއް. މިކޯ މަމިހިށިއެސް އައްޑޫގެ އާސާރީ އެތައް ސާމާނަކުން ފުރިފައިވޭ ފިރާގުގެ ކޮށިދޮރަ ހައުސް ކަވަރެއް. މި ހިސާބުން މިތަން ބެދިލާށޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅަށް ބަރާބަރު. މިކޯ އަހަރެން މިތިބީ ގީފޭ ކޮށިދޮރަ ހައުސް ދީ މިތަން. ކޮށިދޮރަގެ. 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 ފޭސްބުކުން ފެނެނީ ހައުސް މެ. އެ ވަރަށް ކުރިން މަޖާ ވެންޑެއް ތަވަސް. ދެން ޗޭންޖް ނިކަރާ ވެގެން ބާ ވެނީ އަސްލެ. އެބަ ހިނގަމާ ދި. ކޮށިދޮރަގެ ބަލަލަ. މިތައި މި ތިބި އެއްޗެއްތަކީ އަސްލު މާ ވަރަށް ކުދުވެރި ގޮތުން އަސްލު ހޮބީއެއް ގޮތަށް ކެޑަ މަސައްކަތަށް ވަސް. އަދަ މި ތިބި އެކަމަކީ މި އެއްޗެތި މީހުންނަށް ދެކާ ދެވޭ ތާކި މި އެއްޗެތި ޑިސްޕްލޭ ކޮށްފަ ބާފަޔަސް. މިތަނި މި ތިބޭނެ އަސްލު އައްޑޫގެ އާސާރީ، ތާރީހީ އަދި ސަގާފީ އެއްޗެތި އަސްލު. ގިނަ އެއްޗެތި އަސްލު. ދެން މީނަ ކޮންމެ އެއްޗަކީ ވެސް އަސްލު އެއިން ކޮންމެސް އެއްޗެއް މިކޮ ބަލާ މީހުންނަށް ދޭހަކޮށްދޭ ސްޓޯރީ، ވަރަށް ބޮޑަށް ސްޓޯރީއެއް މީނަ ކޮންމެ އެއްޗެއްގެ ބެކްގްރައުންޑް ތެރޭ އަސްލު. އޭތި މިގޮތަށް ޖަމާވެފަ ހިށިމެޔެސް ގަބޫލުވެވޭ މީނަ ކޮންމެ އެއްޗަކީ ފަހަތި ބޮނޑަ ވާހަކަ އޮންނަ އެއްކަންދި. މިސާލަކަށް ބެނާ ފެނަގާ ފިރިނގެ މޭޒުމަތިން އިހު ޒަމާނި ފެނެއު ހިންނެއްތަ މި؟ މި ކޭން މަލާ، ކޭން މަލާފަ އަސް. ކޭން މަލާފަ. ކޭން މަލާފަ އަސް. ދެން މި މިއާ އެތެރެ ބައި އެހެންނު. ދެން މިއާ އެތެރެ މި އިންނަ އަސްލު މި ބޮނޑި ބައްކައްފެ ރާވަފެ އެތެރެ. ދެން ނުންފޭނާ ފާތިހާ ފޭނާ ބައްތި ބަނި އަސް. ދެން އެއާ ކޮޓައި ދޮންކޭލާއި، ދެން ހަކުރާއި، އޭތި މި އަތި އެ ދުވަސްވަރުގެ މައުލޫދާ އެކާލި ހުށިހޭ ކަމަކީ ހަމަ ސުފްރާމަތިން ފެނޭ އެކެތި. ދެން ވަރަށް އެޑަގަންނޭތަ މީ ހަމަ ގާމުނަސް ގޭގެކުން ފެނޭނެތަން ނޫން. މި ޒަމާނެ އަސްލު ވަރަށް ނިފެނޭ އަސްލު މި ފިލްމަކުން ނުން ފެނާ އާއްމުކޮށް ނިފެނޭ މި އާއްމުކޮށް މި އަދި މާ ވަރަށް ކުދު ކުދު ކުރިން ފެނޭ ގްރޭންޑްފާދަރސް ކްލޮކް ނިކަލަސް ކޭޖް އަސްލު ދެން. އަފިންރަސް މި އަޑޭ މި ނެރެކަ ވަސް. އެ ދެން އަފިރިން ކުރި ޒަމާނެ މުސްކުޅި މީހުން ބަނާނެ ގެ ބޮނޑަގަޑި ވަސް. އެ މާލޭސް ބޮނޑަގަޑި ބެވި ދި ގިޑިގެ ހަދެ ބާނދެ. މި ވަރަށް ބޮނޑަގަޑި. އެލަކަ މިއާ ދިމާޓްސް މިކަނި ބޮނޑަގަޑި ވަސް. މިކޮ މިއާ ހިނގާށި. މިއާ ނިހިގެ، މިއާ ހަމަ، މިއާ އެއްވެސް ކަހަލަ މަސައްކަތަށް ނިކަރާ އެއްތަ މިއާ. މި ކޮންތާ ކިޝެއްތަކާ ބަނާ؟ މިއާކީ އަސްލު ކަލްޗަރަލް ސެންޓަރ ހެދި ދުވަސްވަރި މީހަކާ ހަދިޔާ ގަޑެ އެއްތަ މިއާ ކިޔަތަ. ފިރާގަކީ ކަލްޗަރަލް ސެންޓަރަކަސް އުފައްދާފައިވޭ ފަރާތަށް. އެންފޭނާސް ބާކިންގެ އިހުމާލުން އެތަން އެއޮތީ ނިމިގޮސް. ދެން މި ބޮނޑަފެށި، ކުދުފެށި. މި އެއްޗެއްތަކީ އަސްލު މީނަކީ މި އައްޗަން ކިރާ ފެށި މި އަސްލު. މި އެއްޗެތި އެއްކޮށް ދެން. އެއްކޮށް މި. ދެން. އައްޗަން ފެށި. ދެން މިއާކީ މި މިރަށި ވަރަށް މަޝްހޫރު މި ފަންޑިތަވެރިޔަކާ ގެންނަ ފެށި. އެއްކަލަ ބްލެކް މެޖިކް ހަދާ ވައްތަރި މީހާގެ އެއްކަލަ ހުށަހެޅި ސާމާނަށް ތިބެނީ މި ތަވީދާއި، ގިނިވަނޑެ ގަލަމާއި، ފޮތާއި، އަޑި އަޑި އެޑެ ގޮތާއި، ކޮމްޕާޓްމަންޓް ތާދެ މި ނާސް. ދެން އަދި މިތަނުން ތޭ ފެނޭ ހެން އެތަ މީ ކަންތަ ދިވެހި ބޭސް. ދިވެހި ބޭހާއި ބޭ ބައި. ދިވެހި ބޭހާއި ބޭ ބައި. ދެން މި ލަކުޑި، މި ލަކުޑީގެ އެއްކަލަ މި ތެދުވި ވަޑާ މާ އެކަހަލަ ކަންތައް ކަރާ މީހުން އަސްލު ކޮށްފަ ތިބި ކާވިން ދޭގެ މަސައްކަތް. އައްޑޫ މީހުން އުފައްދަފައިވޭ އެއްޗެތި. އައްޑޫ އެއްޗެތި އަސްލު. އައްޑޫ އެއްޗެތި ދީ. ދެން މީ ވަރަށް މަޝްހޫރު ކަލެކްޝަނަށް ދީ. ދެން މީ ބޮނޑަފޭޓަކީ މީ ވަރަށް މީ ވަރަށް ގިނަ ގޭގެ އިންނަ ދެކަ މިއާކީ މީ ވަރަށް އާސާރީ ފޭޓަށް މިއާކީ. މީ އަފީފް ދީދީގެ މަންމަ ފެށި އަސްލު. ސުވާދީ ޕްރެޒިޑެންޓް އަފީފް. އޭނަ ހަމަ ވާހަކަ ދި ސްޓޯރީ، އަނަދަރ ސްޓޯރީ. މަންމަ ފެށި އަސްލު މި އަކީ އަސްލު. މީ އައްޑޫ އެއްޗެތި ނޫން މި އަމިއްލަ އުފެއްދުންތަކަކީ. މަ އެއްކަ ކަލެކްޝަން. ކަލެކްޝަން ހިމެނޭ އެއްޗެތި. ދެން ބައެއް ތަންތަނުގެ ހެން ގިނަގެން މަ ރާއްޖޭން ބޭރުންނަސް އެއްތައް ފެނިގޭ މައި ގިނަގެން އަސްލު. ދެން މީ މިއެއްތަކީ މި ހަމަ އަސްލު އައްޑޫ އެއްތަކީ ހަމަ. އެހެން. އެއްތަކީ ހާ. މީ ހަމަ އެއްގޮތަކަށް ވެސް ނިފެނޭ ޑިޒައިން ނިފެނޭ. މީ ވަރަށް ކުރީ ވަރަށް ރިވެތި ދެ. މި އެއްތަކީ މިރަށި. މިކޯ ދެން ތިބޭނެ އަމިއްލަ މެޑަމް މިކޯ ފަހުން ހަދަފަ ތިބޭ ފާޑު ފާޑުގެ ތޭތާ ދެ. މިރަށި މީހުންގެ މަސައްކަތެއް އަސްލު ހަމަ. ދެން މި މެޓަލް ލިޔެލާ ޖެހުން ދީ، ވަރަށް ކުރިން ކެޑަކަ މަސައްކަތެއް މިކޯ އެ މަސައްކަތް ހުއްޓޭ ވެ. ހުއްޓިގެ ދެން މި ލޯ އެއްތެތި، ލޯ އެއްތެތިގެ ސަމަ މިރަށި ގޭގެ ގިނަވެން އެއްތެތި އެ ގުޑުގުޑާއި، އެއްކަ ގަހުވަ ބޯ ތަށިޔައި، މޭ ދުންދަނޑި ޖަހާޔައި. މީ ވަރަށް މަޝްހޫރު އެއްތައް. މިއަކީ މައުލޫދު ކޭ ޑިޔެ. މީ މީ ދުން މުޖުމަރާ ދީ؟ ނޫން، ބުލިބުލި ޔޯން. ބުލިބުލި ޔޯން. ބުލިބުލި. ގުލާބުދާން. ގުލާބު؟ ގުލާބުދާން. ގުލާބުދާން. މިޔާން އެއްކަލަ މިޔާ ފިނިފެން ގަޑަޔަށް ބާޔަންދޭ އެއްކަލަ މައުލޫދު ކޭ މިހުންގަ މިޔާ ފިނިފެން ޖަހާނެ. މިޔާ އެތަރ ފެން، މި އަތަރާއި ފެނާއި އެޅެނީ. އެހެންވެ އަފިރިންގެ ސަރ، އަފިރިން ބޮނޑެވި ހިސާބުން އަފިނަ ފެނެނެ އެއްތައް ނޫން މި. އެހެން ބަޔަވެ އަފިނަ ފެނޭ މިތަނި. ދުންދަނޑި ޖަހާފަ އިންނެ. އެހެން ދެހެން އެއްތައް ދެ. އެހެން އެއްތައް. ދެން މީ ކޮންތަ މި ދިގި ދިގި އެއްތައް؟ މިއަކީ މި ދިވެހި ލިބާސް އަތިކުރި ހަދާ ހިނާރީ ވޭނަ ހަރަ. ހިނާރީ ހަރަ. ދެން މިއަކީ މި ރޮދިއެޑާ ސަރަކަ. ސަރަކަ، ސަރަކަ. ރޮދިއެޑާ ސަރަކަ މިއަކީ. ސަރަކަ. ދެން މީ ވަރަށް ދުވަސްވެގެ އެއްތައް ގާތްގަނޑަކަށް މިކޯ ބަލާފޭނާ ގާތްގަނޑަކަށް 130ކަށް އަހަރު ވެގެން މިއަކީ. މިއަކީ މިރަށި މި އަލިމަނިކު. މި އަލިމަނިކު މުންޑާއި ފޭލިއެއް މި ރުމާލާއި އަދި މި ފޮތި މެޝިނާ މިއަކީ އަސްލު. މިކޯ އެގޭ އެވެރިންގެ ކާފަ ކުދިން މިކޯ ދުނިޔެ ތިބި އަސްލު. މި އެމީހާގެ މެޝިން އަސްލު. ދެން އެޗްސީވީ ބެލް ރާއްޖެ ވާކަލެސް މިދެ މިސާކަޑައި ހަމަ މި މެޝިނާ ބެލްވެސް ފޮޓޯ ނަގަފައި އިނދެ އަސްލު. 1922 ވަނަ. އެ ރޭނަ ކެޑާސް އެ ހަމަ ކުރީގެ ރޭނަ ދި. މީ އަދި މި ރާއްޖެ އެއްވެސް ތާގެ އުފައްދާ އެއްތައް ނޫން. މިއަކީ ހަމަ އައްޑޫ އެކަނި މީ ވާނަގިހުން ހަދާ އެއްތައް. ވާނަގިހެ ތޮށިން ހަދާ ރޭނާ މި އަސްލު އެއްތަކީ. މީ އެޔާގެ މީ އެވެރި މިޔަރަބާ ހަދާ އެއްތަކީ. މިޔަރަބާ ނަނި ފަހިކަޑެ ޖަހާ، ދަގަނޑަ ނަރާ ފަހިކަޑެ މީ ޖަހާ ވެއްޖެ. އެވަރަށް ވަރަގަދަ. ދަގަނޑަ ކިތައް އަހަރު ވޭހެ؟ މިޔާ ވޭހެ މިކޯ އެއްލެކަ ބަނާފެ 150 އަހަރު ވޭ. މީ އަތިރަ ހަމަދެ ވެއްޔާ ގިނިވެނޑެ. އެކޯ ދެން ހަމަ އާންމުކޮށް އެންމެންވެސް ގިނިވެނޑެ އެއްތައް ދީތަ؟ ދެން މިކޯ މީށި މި ކަސަބު ވިޔުމުގެ ސެޓަޕް. ކަސަބުގެ ވަރަށް މި އަސްލު މި އަމަ އައްޑޫ މީހުން އަމިއްލަ ހަދަފައި ތިބި އެއްތެތި އަސްލު މި އެއްތެތި އަސްލު. އެވެރިން ފާވިޔަކީއެސް، މި ފިރޯށިޔަކީއެސް، އަނަ ފޯލިޔަކީއެސް، ބަރަކީއެސް، މި ހުރި އެއްތެތިކީ އަމަ މިތަނި އަމިއްލަ އުފައްދަގެން އެވެރިން ތައްޔާރުކޮށްފައި ތިބި އެއްތެތި ހަމަ ލޭލާ ޖާފައި ހަދަގެން. ފަންކާސް ކަސަބު. ފަންކާސް އޮތީ ހަމަ އަމިއްލަ. ފަންކާކީސް. މިހިތިބީ ސަމަ ކަސަބުގެ. އަނގަނު ގަދަ ވެޑެ. ދެން މީ އައްޑުއަށް ވަރަށް. ވަރަށް ކުރީގެ އެއްތަކާ ވައްތަރެ ދީ. ވަރަށް ބޮނޑަށް ކުލަ ގޮއްސޭ މިހާ. 80 ވަރަކަށް އަހަރު ވޭތެ މާނި މި ހެދުމާ. އަދި. ދެން މި އައްޑޫ މީހުން ކުރިން ބުރުގާ އެޑަކަ އިންނަނެ މިލަކަ އަސްލު. އެ ކުރިޔަ ޒަމާނެ އައްޑޫ މީހުން ބުރުގާ އެޑަކަ އެ އެޗްސީވީ ބެލް ލޭފައި އިންނަ ލެކުން ފޭނާ މި ރާއްޖެ އެންމެ ބުޅިޔަ ޖަހާފައި އިންނަ އެއްފަޅި. އައްޑޫ މީހުން. އައްޑޫ މީހުން ޖަހަނީ މައްތަ ސީދާ. މައްތަ ޖަހާފައި ކުދުކޮށް ބިއްދަރަ ވޭލަކަ ހަދަ. ދޫކޮށްފައި ވައްޓަލި އަދި ތަންކަޑަ ޒުވާން މީހާ. މުސްކުޅި މީހުން މައްތަ މިތަން ޖަހާފައި. ޖަހާ ބާހިރޭ އެ ގޮށާ އަސްލު ފޮރުވަންވެގެން މިޔާ އަސްލު. ތިޔަ އެޑި. ދެން ފަހުން މިޔާގެ ބަދަލީ އިންނެ މައުގަނޑަ ދީ. މައު އެޑިތަ ދީ. އޭގެ ފަހުން. އޭގެ ފަހުގެ ބުރުގާ އެޑި. ބުރުގާ އެޑި އޭގެ ފަހުން. އެތިބީ އޭގެ މީ ރޮސެޓް ނަގަފައި އިންނަ ފޮޓޯ މީނަ 1887. ރޮސެޓް ނަގަފައި އިންނަ ފޮޓޯ، ފޮޓޯ އެނަސް މިތިބެނީ އެޑެކަ ބުރުގާ އެޑެފެ. މިޔާ ކުރިން ރޮސެޓް މިޔާ ނަގަފައި އިންކޯ އެއްވެސް މީހަކަށް ނޭނގެ އައްޑޫ އެއްތައްކަން މިޔާ. މި މާލޭ ތިބި އައްޑޫ ބާކީ އަސް. ތިބި ވޭލެ ރޮސެޓު މި ފޮޓޯ ނެގިކޯ ނަގި ފަހުން އެތައް ދުވަހަކު ފަހު މި ބެލްގެ އެކްސެޕްޓް މޯޑިއާނާގެ މި ފޮޓޯ އިނދެ އައްޑޫ ޖަހާފައި ތިބެ. އެ ޕުރޫފަކީ އަސްލު. އެކޮށް ކަރަފޭލި ބާ އެބައި ތަންކެޑަ. ހާ، ކުދުކޮށް އިންނަ އަސްލު. ކުދުކޮށް އިންނަ. އެހެންމެ. ދެން އެންމެ ބޮޑަށް އެޔާ ޕުރޫފް ކޮށްދޭ އެއްޗަކީ މި ބޮލެ ގޮށާ. އެހެން. ބޮލެ ގޮށާ ބުރުގަ. ސަންގަކީ އަސް އިހުޒަމާނީ ވަރަށް ގިނަ އައްޑުވެސް ބޭނުންކުރޭ އެއްޗެއް މީހުން އެއްކެރާ. މި އެޒަމާނީ ދެން މިޔާ އެވެރިން ފޫކަޑަހެ ބާއިންދެ އެވެރިން މި ސަންގު ފުމަލީމެ، ސަންގު ފުމާނެ ވަރަށް މި މުހިއްމު ކަމަށް ދިމާވޭ ނާސް. މިސާލަކަށް މި ހަނދަ ފެނިގެން، ރޯދަ ހަނދަ ފެނިގެން، ނުފެ އީދި ހަނދަ ފެންނަން ސަންގު ފުމާނެ. ނުފެ ސަންގަން ނިމުމާނެ. ދެން އޮންނަނެ އެކޮށް ހިންނަ ވެރިޔަކާ ރައްޔިތުން އެއްކަރާ ވެގެން ދެން ސަންގު ފުމާނެ. އެނޫހެން ކަވަލި ސަންގަން ނިމުމާނެ. އެރެކަ ފުމާއިތަ ސަންގަ މިއަދި ވާތު ސަންގަން ދޭ ވާތު ސަންގަން. ކަނާތު ސަންގަ. ދެން މި މިނެކިރުމަށް ބޭނުންކުރާ ސާމާނު އައްޑޫ މީހުން. އެކޮ މިނެކިރާ ވޭފެހެނާ އަސްލު ރަސްގެފާނުގެ ސިއްކަނެ އެއްވެސް އެއްޗެއް ބޭނުން ނިކަރާ. ރަސްގެފާނުގެ ސިއްކަ ޖެހިމެއްޔާ އަސްލު މިޔާގެ ވަޒަން ފުރިހަމަ މި ވިއްކޭނެ އެއްކަ ވިއްކާ އެއްތާގެ ވަޒަން ފުރިހަމަ ވޭ އެއްތަކަށް މިވަނީ ސިއްކަ ޖަހައި ދިން މޭސް. ދެން މި ލާހި ނާޅި މި އަސްލު މި ލާހި އަސްލު. ލާހި. މި ލާހި. ދެން މި ނާޅި. ނާޅި. ދެން މި އަސްލު ރެހާކުރު މިނާ އަފިރިން ތައްޔާރުގަނޑެ ލާސަކީ މި ރެހާކުރު ލާހި އަސްލު. ރެހާކުރު މިނާ ލާހި. މި ފަހުން އަސް ފަހުން ގެރިކިރި ހަނޑޫ ވަސް ބޭނުން. ހަނޑޫ ވަސް ބޭނުން ކެ، ހަނޑޫ ވަސް ކިރާ ބޭނުން ކެޑެ އަސްލު މި ލާހި. ދެން މިބަނީ ހަމަ މި ބްރޭންޑަށް ގެރިކިރި ދަޅާ ހިން ހެދި ފަހުން ފަހުން އަސް އެކާލިތިސް ބޭނުން ކެޑެ. ބޭނުން ކެޑެ. ދެން މިތިބީ ދެން މި ތަރާދަ ބޭނުން ކެޑެ ތިދީ. މިކޮ މި މަދަށި ދީ. މަދަށި. މަދަށި އެއީ މި މީނާ ބޭނުން ކޮށްގެން އަސްލު ބޭނުން. މިކޮ ރަން ކިރާ ކަލޭގެ އާއްމުކޮށް ބޭނުން ކެރާށޭ މަދަށި. މިސާލަކަށް ތިން މަދަށި، ހަތަރު މަދަށި، ފަސް މަދަށިއަކީ މިސާލަކަށް 10 ގުރާމު ފެނާ 10 މަދަށި. ނޫނޭ އަދި އޮތީނު. އަދި ހީކަޑެ މި ހިސާބު ނިމެނޭ ކަމަށޭ ހައުދަހައި އަދި އޮތީ ދީ ކަންތައް. މީ ކޮންތަން ވަރަށް ތަފާތު. ހީވަނީ ވަރަށް ދުވަސްވެގެ މޭ ސެންޓާ އެކާލި ސާމާންތަކެއް އޮހެން. ޔާ، ތިޔާ ތެތިބި ވަރަށް ޒަމާންވެގެ. ޒަމާންވެގެ ތެތިސް ފަހުގެ ތިސް ތެވަޑެ. މީ އަސްލު ރުއްޖެހި އަތަރާ ކޭނި. އެކޮ ރުއްޖެހި އަތަރަކީ ވަރަށް މަޝްހޫރު އެއްތަވަސް. މީ ކޮންމެ ގެޔަކީ އެސް ހިންނެ ރުއްޖެހި އަތަރަ ފެޅިޔާ. އެ އީދު ދުވަހި ކުދިން ގޭމައި ބައްތި އަނބަރަފައި، ކެއުބަޑަށް ޖަހަފައި، ދެނީ މި އަތަރަ އަސް. މި އަތަރަ، މި ރުއްޖެހި އަތަރަ، ރުއްޖެހި އަތަރުގެ ކުދުފިޅިތައް މީ. ދެން މީނިގެ އިންނަނެ އެކި ފްލޭވާތައް ދޭ އަސްލެ. މިކަދަ. ކަށިމަވް. ކަށިމަލި އަތަރަ. ދެން މީ މިޒަމާނުގެ ކުދިންނަށް މި އެއްތެތިޔަސް ވޭނެ އަސްލު މިކޮ، މި އެއްކަލެ ބިނާ ފޭނާ އެމީހަކަށް އެއީ ނުގެ ހެން އެއްތަ ފެނިގޭ ފޭނާ ހަމަ އާސާރީ އެއްތަކަށް ތައްޔާރު ދީ. މިސާލަކަށް އަދަ މިޒަމާނެ މި ސީޑީ، މިސާލަކަށް ފްލޮޕީ ދީ. ފްލޮޕީ ޑިސްކް، ސީޑީ. އެއްގޮތެއްގެ ބޭނުން ނިކަރަތާ މި ދީ. ހަމަ ބޭނުން ކަރާނެ މިކޮ ހަމަ މި އޮންލައިންކޮށް ހަމަ ކޮމްޕިއުޓަރައިޒް ޕްރޮގްރާމްތަކާ އެތިސް މިކޮ ބޭނުން ކުރަތާ. ދެން މިކޮ ފިރާގު މި މިކަލެސް ހަމަ މިޔާސް ވޭނެ އަދަ ފެނޭ ހުށިއެއްތަކީ މާދަމާގެ ތާރީހު ދީ. ތާރީހު. އެހެންވީމަ އެ ބޭނުމެއް ޖަމާކޮށްފަ. އަސްލު މިތިބީ މި ކުރިން ރެހާ ކުރާ ފަނި އެކަހަލަ އެތި ބޭނުން ކަޅެ. ދޮގަ ދީ. ދޮގަ. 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 މީ އަސްލު ގުޅިއެއް ބާ. ގުޅިއެއް. މީ ދޮގަ. މީ ބޮއްޔެ. ދެން މީ ބޮއްޔެ. ބޮއްޔެ. ދެން މި ފެށި، ކުދު ފެށިތައް މި ފަހަރު މި ކޮން؟ މީ ވަރަށް މީ އަސްލު ވެލިއަކީ މި އެއްތަކީ ސިލޯނުން އެތެރެ ކަރާ އެއްތަވަސް ރާއްޖެ ކުރި. މި އެއްތަތި އެތެރެ މި ކަރަނީ މީހަކާ އިންނަވީމަ ކޮންމެ މީހަކަސް މީހަކާ އިންނަ މީހަކާ މީނަ ފެށަ ހަދިޔާ ކަރާ ޖެހޭސް. އަންހެނުންނަށް. ބޯކާ ސާމާނާ އެއްތަތި އެޑަހޭ ތައްޔާރު ކޮށްފަ އިންނަ ފެށަ، ތިންގަނޑަ ތިދީ. އެއާގެ އެކެތި މިޔާކި. ބޭނުން ކަރާ އެއްތަ. މީއެސް އޭގެ އެއްތަ. މި އެކި، ދެން މީގެސް އިނދޭ ދަރަޖަތައް ވަސް ދީ. މިސާލަކަށް މި އިންނަ މީހަކާގެ އާއިލީ ގޮތުން ވަނަވަރަށް ބަލެފައި، މިސާލަކަށް އެމީހަކީ ގަދަރު ހިރި މީހަކާ ފޭނާ އެ ފެންވަރި އެއްތަ ވަސް. އެ ފެންވަރަށް މި އެއްތަ ދިސް އިންނަ އެލެކަށް. ދެން މި ގަޑިއަކީ ވެސް މި ސިލޯނުން މި އައްޑުއަށް ދަތުރުކަރާ މީހުން ގިނަގެން އާސް ހަމަ ގޭގޭ ބާފައި ތިބި ގަޑިތައް ވަސް މީ ވެސް. އެ ޒަމާނެ ގަޑިތައް ގާތްގަނޑަކަށް މި 200 އަހަރު މި ގަޑިތައް. އެހެޔަސް ދުވަސްގެ ގަޑިތައް ވަސް. ދެން މި ބަނކެވާރ ފޭޝަން މި އަސްލު މި ގަމި ހަސަންބިޔާ ފެށި އަސްލު މި. މަޝްހޫރު މި ޔަންކާ މާވައްގެ ހަސަންބިޔާ ފެށި. ހަސަންބިޔާ މާވަކާ އަސްލު ކޭ ނަމަކީ އަސްލު ހުޒަމާނި އެޔާކީ އަސްލު ޓެކްސް. މާވަ. މާވަކީ ޓެކްސް އަސްލު. އެ ޓެކްސް ނަގާ މީހާގެ ގެ ފެށި، އޭގެ މޮޑަ ފެށި. މިއާއި ހިންނަ ތަޅާކީ ހަތަރު ތަޅަ ލިޔެ. މިއާއި ކުޅުވޭ މީހަކާ ވިންނަށި އެގޭ އެއްކަމެ ކޫދަ ހުންނަށި. ހަތަރު ތަޅަ ލިޔާރިވެފަ މިއާ ހުޅުވާ ދެން އެހެ ކަސް ނިޔަގެ. އެ ފެންވަރަށް ހަދަ ތިޖޫރީ. ރައުސްމާލު ދެ. ތިޖޫރީ. އެ ފެންވަރަށް. ދެން މީ ކޭންތަށި މި ތިބޭ ސައިޒު. ކޭންތަށި. ދެން މީ އަފްރިކާ ތޭ ގުޑުގުޑާ. ގުޑުގުޑާގެ ބާ ދެ. ގުޑުގުޑާ ވާ. ތޭސެ މައްތަރގެ ގުޑުގުޑާ ތޭ. އަފްރިންގެ މިއާއި ފިޅި މާތުން ބުރި. އަފްރިންގެ ދިޔާތު މަސް. މީ އިހު ޒަމާނުގެ. މީ ކުރީ ޒަމާނު އެކަ ގޭގެ މީ އާއްމުކޮށް ގިނިވެނޑި ހަދާއި. ދި އައްމަތެ. ގިނިވެނޑެ ތަޅާއި، ހުޅާއި، ތަންޑާއި، އެކަހަލަ. މީ އަފްރިންގެ ކާފަ ދުންފަ ވިއްކި ތެރެފަ ވާ. މި މުހައްމަދު އަމީނުގެ ދުވަސްވަރި ދުންފަ ވިއްކުން މަނާކޮށްފަ އޮތީ. ކާފަ އެއްކަލަ ބާޓާ ސިސްޓަމަށް ދުންފަ ވިއްކާށޭ. ކައިޝާއި، އެނާ، އަލަ ކައްޓިލާއި ކަހަލަ އިނާމެ މިޔާން ބައިވަރަށް ކިރާހެ މިޔާން ދެން ނުފެނާ އިންނަ ދަނޑިބުރިއެއް މިންޖާ ވެތިބޭށޭ. ދެން އެ ދަނޑިބުރިއެއް އެ އިންނަ މިނަކަށް ބުރިކޮށްލަ، ބުރިކޮށްފަ އެ ވިންދަ ދެން އަސްލު ހަދަވެ. ތޭ އަސްލު މަރިޔަމްމާ އަސްލު. މަރިޔަމްމާ. މަރިޔަމްމާ ފެންތައްޓެއް ލައިގެން، މަރިޔަމް ސޫރަ ކިޔަވާ މީ އެ މަލާ އަސްލު. ތޭ ބޭރުން ގިނަސެ ތިންބެ. މީ އަފްރިކާ މަންމަ ދިނގެއްތައްބާ. މަންމަ ހަދިޔާކޮށް ނެތްތަ. ވެރިން ގަބޫލު ކުރާ ގޮތުން މިއާ ފެންތާށަށް ލާގެން ފެންތާށަށް މިއާ ލީމެ ވަރަށް ބޮޑަށް ވާ. ބޮޑަސް ވެޔަސް. އެހެން. މިކަލިސް ވެޔަސް. މިކަލިސް ވެޔަ. މަރިޔާޒުމަތީ މީނދަ ކަތީބާ މަރިސާދު މަރާގެން މިހިފާ. މަރިޔަމްމާ ފެންތައްޓަށްލައިގެން މަރިޔަމް ސޫރަތް ކިޔަވާށޭ. ދެން މިތިބީ ވެޑިފަހަރަށް ބަންނަށާއި، މި ދޯނިފަހަރަށް ބަންނަ ބޭނުން ކެޑެ. މި ޓޫލްސްތައް ދީ އަސްލު، މި އެއްތައްތަކީ އަސްލު. އައްޑޫ މީހުން. ދެން މީނީ ބޮޑިބަން ކައްކާ ދަބަ. ބޮޑިބަން ދަބަ. އެންމެ ވަރުގަދަ ބޮޑިބަން ދަބަ ދެ. އެ ވަރަށް ބޮޑެތި މައުލޫދު ކިޔަންވީމަ، އެ މައުލޫދު ބޮޑިބަން ކައްކާ ބޭނުންކުރާ ދަބަ. އެ ދޭފަތް މަސް. މީ އަފިރިންގެ ވެޑިފަހަރާއި ދޯނިފަހަރި ބޭނުންކަޑަ ވައު. މިތި ފަލޭނަކަށް ސަލާމަތީ. މީ ސަލާމަތީ ވައު. އެ ދެން ވަރަށް ވަރުގަދަ ވައި އޭމެ އާމެ ދެން އޭތެދި ނަގިލިލާފެ ހައްޔަކަށް ދާނެ. އެ ސަލާމަތީ. ދެން އެތިބީ އެއްކަ އާއްމުކޮށް ދެން ދޯނިފަހަރި ވައު ބޭނުންކަރާ އެއްކަ ނަގިލި ވައު. މީ ބޭނުންކަރާ އަތުން ހަދަފަ. މިއެތި ހަދާ ބޭނުންކަރަނީ ހަމަ އެކަނި މީ ބޮމި ނަރަ. ބޮމި ނަރުން ރޭނަ ހަދަގެން ރޭނަ އެކި ވަރަށް ވަރަށް ސައިޒް ކޮށްގެން އެ ތައްޔާރު ކަރަނީ. މީ ސަމިއްލަ އަތުން ހަދަފޭތި ކެށަގެނޑެ. ކެށަގެނޑެ، ހާ. ކެށަގެނޑެ މި ކޯސް. މީ އެންމެ ހުޒަމާނުގެ ކެށަގެނޑަ. މީ ތަންކަޑެ ފަހުގެ އެއްތަ. މީ ދެ ޖެނެރޭޝަންގެ ދޭތި. މީ އެންމެ ކުރީ ބަންކެ ވާރެން ހަދަވެ އިނގެން އެއްތާސް. މިއާ ކެށެ ހިލަފެ ހިށިކަން ތެމޭގެ މިއާ ބެލިމޭސް. ރަނގަޅަށް. މިތިބި ވަޑަ ވަޑަ ބަލިމޭ. އެމަތެ މިތިބީ އަސްލު އަފިރިންގެ ވެޑިފަހަރަށް ބަން މީހުން ވަރަށް މަސައްކަތު އެވެރިން އެއްކަމި ލޯވަޅަކަސް މިތަރޮފަލަނީ. އޭނަ މިކޭނި ބުރުމާ އަސްލު މިޒަމާ މީހުން ކޭނި. އެކަމަކު އެ ފޮނުވަ. ފެނިވަތަ އަފިރިންގެ އަށި އަސްލު. އެ ފެނިވަ. ތިންވެރިން ތިބެގެން ނޫން ފޭނާ އެއްކަމި ލޯވަޅަކަސް މިތަރޮ. އެހެންވެ އެ ފެނިވަ އަސްލު. ދެން މީ މާމުގުރު. މާމުގުރު. ދެން މީ ކަށަވަރު. މީ މާމުގުރު ކަށަވަރު. އެކި ސައިޒުގެ އެބަހުރި. މީ ކުޑަ، އޭގެ ތަންކޮޅެއް ކުޑަ މުގުރުތައް. އޭރު އެ ޒަމާނުގަ މަރުތެލި އެއްގޮތަކަށް ވެސް ބޭނުން ނުކުރޭ. ހަމަ މިކަހަލަ އޮޑި އެއްޗެއް ބަންނަން ބޭނުން ކުރަނީ އިލި ހުންނަނީ އަސްލު. އިލިޔާ މި ރޯނާ ބޭނުން ކުރަނީ. އެހެންވީމަ، އިލި ޖަހާފަ، ދެ ހިންމަ ދޭތެރޭ ރޯނު ވައްދައިގެން އެ ރޯނު ފޮޑަނީ އަސްލު. މީ ދެލިއުނބު، ދެލިއުނބަކީ އަސްލު އެ ޒަމާނުގަ މީތި ބޭނުން ކުރަނީ ކަޅު ޖަހަން. ކަޅުއޫއަކީ މި އެމީހުން މި މިންޖަހަން ބޭނުންކުރާ އެ ދެކޮޅުގަ ހިފަހައްޓާ ބަހައްޓާފަ މައްޗަށް ހިއްލާފަ ދޫކޮށްލާނެ. ދޫކޮށްލީމަ އެ މި ދެލިން އިންނަނީ ރޮނގު ދެމިފަ. އެ ކަފަން ޖެހޭ ރޮނގަކީ އެ މިން އަޅަން ވެގެން ބޭނުންކުރާ އެއްޗެއް އަސްލު ދެލިއުމަކީ. ދެން މި އޮޑާ ދޯ؟ އޮޑަ. އޮޑޯ. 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 އަފިރިން މި ކިޔަނީ އޮޑޯ. އޮޑޯ. އޮޑޮއަކީ މި އަނެއް ތެދުވި ވަޑާމަ، ކިއްސަރު ވަޑާމަ، ކިއްސަރު ވަޑާމަ ކެރާ ބޭނުން ކެޑެ އެންމެ މުހިއްމު އެއް ޓޫލަކީ މީ އަސްލު. މި އޮޑޯ އޭ. ފިރާގް. ކުއްލިއަކަށް އެހެން އެއްޗެއް ފެނިގެން. މީ ކޮންތަ؟ މި އަފިރިން ވަރަށް ފެނޭ އެއްޗެއް ކުދުވެލި. އަފިރިން ލޭނަ ގަލެން އަސްލު. ގަލަން ދޭ. ލޭނަ ބޭނުން ކެޑެ ގަލެން. މީނުގެ އެކި ސައިޒްތައް ހަދެވޭ ތިބޭ އަސްލު. އަކުރު އެޑާ މިކަ ކެލިގްރާފް ވައްތަރި އަކުރު އެޑާ ބޭނުން ކެރާ، އެޑަސް ބޭނުން ކެރާ މި އެއްޗެތި އަސްލު. އެ ޒަމާނެ އަސްލު. ވޮށު ފިލާ ދޭ. ވޮށު. ދެން މިތިބި ބިޔަރ އެއްޗެތި. އިނގިރޭސި އެއްޗެތި. އިނގިރޭސިންނާ ބެހޭ އެއްޗެތި އަސްލު. އިނގިރޭސި ޒަމާނެ އެއްޗެތި އަސްލު. އެ ވޭލޭކި އެ ކަލްޗަރސް އަފިރިންގެ އެތަރަ މި އަސް ވެދެފޭ. އޮންނެ. ދެން ނައިޝިން ކެރާ ބޭނުންތަކަކީ ކޮބާ؟ ކިޔައިދޭ. މިކޮ، ދެން މި އެންވަށިއޭ، ބޮއްކޮއްޔޭ، ހަނާއޭ. މީ އަސްލު ވަރަށް ޔުނީކް އެއްޗެއް އަސްލު. ރާއްޖޭގަ އަނެއް ވަރަށް މަދުން ނޫނީ ނުފެންނާނެ. މި ވައްތަރު މިގެ، މި އޮޑީގަ ހުންނާނެ ހުންގާނެ ދޫނި. ތަފާތު ވާނެ ވަރަށް ބޮޑަށް އައްޑޫގެ އެއްޗެއްތަ. މި ދެން މީ އަސްލު މީދި އޭތި. މީ އޭގެ މޮޑެލް ހަދާފަ މީދި އަސްލު. މި މޮޑެލްގަ މި ދިރުބާ. އޭގެ ދިރުބާ ކީ އެއީ އޮރިޖިނަލް ދިރުބާ. ޔާ، އައްޑޫ ބަހުން މި ކިޔަނީ ހުންގާނި ދީނާ. ހުންގާނި ދީނާ އަސްލު. މި ދިރުބާ. ކޮންމެ ދޯނަކީ ސިންނަ؟ ދިރުބާ މައްޔާ އަސްލު. ދިރުބާ މައްޔާ. މި ދޯނަކީ މި އަސްލު އައްޑޫގެ، އައްޑޫ މި ހަމަ ޔުނީކް ވަރަށް ތަފާތު. މި ފަހިކަޑަސް މި ހަދަފައި މި އިންނަ އެއްކަލަ އެން އެއްލާ މީހާއި، މި މަސް ބާވަ އިންނަ މީހާ ސަޕޯޓަކަށް ހަދަފައި ނެތް އަސްލު މިއަކީ. މި ފަހިކަޑަ މި ބައުކަނޑަ މި އިންނަ އަސްލު. މިކޮ އާއްމުކޮށް އިންނަކީ ހަމަ ފެލެގަނޑަށް ތާ އިންނަ އަސްލު މި ދާފައި. މިކޮ ނީންނެ އެރެކަ. ދެން މި ބައްތެލި، ބައްތެލިއަކީ މި ވަދެ ތިއްބާ، ކަންނެލި ބާ، ދިގި މަސް ބާ، މި މީނު. ވަދެ މި ބައްތެލިން މަސްވެރިކަމެއް އެނީ ދޯނިން އަސްލު. ދެން އެ ދޯނެ ބައިބައިތައް ތަތިވި އަސްލު. މި މިށިވައު އޭ. މި ފަލިއޭ. ފަލިއޭ މިޔާ، މި ޖަހާފައި އިންނަ ފަލިއޭ ހައްޔަރު ކަރާ، ބޭނުން ކަރާ އެއްތާ މި އަސްލު. އަސްލު މިށިވައު. ދެން މި ހަންޖާ ބިޅި. ދެން އެންމެ އެކެޑެ އިނީ ތެވުނާށި. ތެވުނާށި. ތެވުނާށި ކާޅު ޖަހައި. މީ ފާދަނާށި. ފާދަނާށި. މީ ފާދަނާށި، މީ ފެންހިއްކާނާށި. މީ ދިވެހި އެއްކަލަ ބޭސް ހަދާކޮށް. ބޭސް ހަދާކޮށް. މީ ލޯވަޅަ ތިބޭނެ ދެން މިޔާ އެއްކަ މެހަން ހަދަފަ އެތެރެ ފިށިގަނޑަށް ލާފަ ބާރު މި އޭނަ އެއްކަ. މިކޮ މި ތިބޭ ފެރާނުގެ އެކި އެކި ކަހަލަ އެއްޗެތި. މިކޮ މި ތިބެނީ އޭގެ ބަދަލު ހަދަފަ ތިބޭ އެއްޗެތި. ފާދަނާށިއޭ. ތެވުނާށި. ދެން މީ ފެންހިއްކާނާށި. ދެން މީ އެކި ވައްތަރުގެ ވަޅިތައް މި ހުންނަނީ ދޯ. މީ އެޒަމާނުގެ މުސްކުޅިވެރިންގެ މީހުން، މަސްވެރިންގެ މީހުން މި ހުންނަނީ އުނަގަނޑަށް ޖަހާ މީހުން. އެކި ނަންނަން. އެކި ނަންނަން މި އެ ވަޅިތައް މި. އެ ރާވަޅި. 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 ދެން މީ ފުވައްވަޅި. ފުވައްވަޅި. ޖަނބިޔާ ނެތް ދެން. ޖަނބިޔާ އޮތީ މިޔާ. ދެން މީ ކޮންތަ؟ ހެޔާކި ތެ ހެލެވަން. ހެލަވަން. ހެލަވަނަ މިޔާކީ އެއްތެތި މުގުރަށް ބޭނުން ކުރާ އެއްޗެއް. މިކޮ ހަނޑޫ މުގުރޭ، މޭ ޒުވާރި އެއްތެތި މުގުރޭ ހަދާ އެއްތެތި. ދެން މޭނީ އަސްލު މޭ އެނަ ރާވެރިން ބޭނުން ކެޑެ. ހަނޑޫ މުގުރޭ ޔޯ ބޭނުމެ ހިތަވަރަނީ. ހަނޑޫ ހެދެނެތަ އައްޑޫ؟ އައްޑޫ ހަނޑޫ އެތެރެ ކެރާށި. މިކޮ ދަތުރެ ގޮއްސަ ޔާސް އެވަރެ މޭ ބައިވަރު ހަނޑޫ އެއްތެތި މިކޮ ބޯކިބާ އެއްތެތި ހަދާފައޭނާ އެވަރެ އެ ފިނޑުމުގެ ބަދަލި ފެންނަ ލާހެ ބާއިންދުވެ މި ކުރަނީ ދީ. އޯކޭ. ދެން މީދި، މީއަސް ހަނޑޫ ކަނޑާ ވަނާސް. މީ ވީފުކި މީނަ އިންނަ. ދީ ވީފުކި ތިބޭ ހަނޑޫ ކަނޑާނެ މިޔާ. ޒުވާރިއަސް އެއްކަ ކަނޑާނެ މިޔާ. ޒުވާރިއަސް ތަޅައި ހަދާނެ. އެކަމަ ކެރާނެ. މީ ތަގަރި. ތަގަރި. މީ ތަގަރި އަފިރިން ކަނެ އަމިނި. އައްޑޫ މީހުން ކަނެ އަފިރިން ކަނެ އަމިނި. އަމިނަކީ ކޮންމެ ގެޔަކީ ބަދިގެޔަކަސް ވަރަށް މުހިއްމު އެއްތަން މިޔާ. ހިރި ފެލެއި، މޭ ހުނިގާއި، މޭ ހުރޭ އެއްތައް މެޑެ، މަސްހުނި މަޑެ ހުރޭ ކަމަށް ކެރާނެ މިޔާ. ދެން އެ ބަދި ދި. ދެން އެ ބަދި ރާވެރިންގެ އެއްތެތި މޭ އަސްލު މީ ގަޅި. މީ ބަދިއަކީ އަދި މިއޮއްބަނިސް ބޮޑަކޮށް ތިބޭ އެއްތައް މިކޮ އޭނެ އެއްތައް ނެވަސް. ބަދި. އެއްބަރިއަކަށް ހިންނަނެ ދޭ؟ ހާ، އެއްބަރިއަކަށް ހިންނަ ތަންކަޑަ ބުނޑަވޭ. ބަދި. ބަދި ތަންކަޑަ ބުނޑަވޭ. ފިރާގު، މިހިސާބު މި ފެންނަނީ ކޮންމެސް ކަހަލަ މެޝިނަރީ ނުވޭ ކޮން ކަހަލަ؟ ހާ، މި އެއްތެއްތަކީ އަސްލު މި އިނގިރޭސިން އެއާޕޯޓެއް ބޭނުން ކެޑެ މި ކޮމިއުނިކޭޝަނާ ބެހޭ ޓްރާންސްމީޓާ އެންޑް ރިސީވާ. މި އެއްތެތި އަސްލު އެވެރިން ނީލަމު ވިއްކަލީމައި މަ ގަތީ އަސްލު. ގިނަގަން އަސް މިތެބާ. މިއެސް އޭގެ ބަދި. މިއެސް. އެނިމަޓް. ކޮމިއުނިކޭޝަން. އަދަރާދަ ގެނޑިއަކީ އަސްލު ކޮންމެ މުއްސަނދި މީހަކާގެ ގޭ މީތި ބެހެއްޕާފައިވާ. އެގޮތުން. އެލެކަ ބޭނުން. ދެން މީ ވަރަށް މަޝްހޫރު ފިޅިއެއް މީނި ވާ. މީ ކޮންމެ އަހަރަކީ ދެ ދަތިރަ މި ކެރަނީ ލަންކާ. އިރުވެ މޫސުމެ، މި އިރުވެ މޫސުމެ އެކަޑަ ގޮއްސެ، މި އިރުވެ ނިމެ ކަވަރީމަ ހުޅަނގަ މޫސުމެ މިކަޑަ މިޔަ. އޭކަރެކި މިޔަނީ، މިޔާ މިޔަރިން މިޔަނީ ހަކުރާއި، ރެހާކުރާއި އެތެދި އެޑަގެން މި އިރުވެ ގޮސް ލަންކާ ވިއްކަލާއި، މީނަ މި ގިނަ އެޑަގެން މި ގިނަ ކަރަސީންތަ. ކަރަސީން. އެހެންވެގެ މިޔާ ކެޓި ތެޔޮ މަނާ މިޔާގެ ނަމަކީ. ތެޔޮ މަނާ. ތެޔޮ މަނާ. މިޔަސް އެމެ ކޮންމެ ގެޔަކީ ކާލޭ ގޮތަކަށް. ވަރަށް މަދަ މުއްސަނދި މީހުން މުއްސަނދި މީހުން ގޭގެ ތިބޭ. ތެޔޮ މަނާ. ތެޔޮ މަނާ. އޯކޭ. ދެން އެވެރި އަތުން އެހެން މީހުން ގަންނަނެ އެދޭ. އަނެއްކާވެސް ހަމަ މިވަރުގެ ބޮނޑުތާކަށް މި ޖެހެނެ އެދޭ. ފުރަތަމަ މީށި ފަހާ. މީ ފަހާ ފެށި. މީ އެންމެ ކުރީ ޒަމާނީ އަސްލު ބޭނުން ކެޑެ އަސްލު ފަހާ ފެށި. އެ ކުރެން އަތުން ފަހައި އެތި މި ހަދަނީ. ފިރާގު މި ބައި ވައްތަރޭ ވަރަށް މައުލޫމާތު. އެހެންވެ މިޔާ މައުލޫމާތު ފުރިފައިވޭ ތާނގެ ގޮތެއް. ވަރަށް ގިނަ ފޮޓޯތަކާއި ދީ އަނެކަ ފޮތަސް ތެތި ދީ މި ބައި. މިތާކީ ދެން އަނެއްލަކަ ބަޑާ ފޭނާ މި ފޮޓޯއިން ތާރީޚް ދައްކައިދޭ ތާ މި ތާކީ އަސްލު ދެން ލައިބްރަރީއެއް. ލައިބްރަރީއެއް ފޮޓޯއިން ތާރީޚް ދެން އަސްލު ދިވެހިރާއްޖޭގެ ތާރީޚާއި، އައްޑޫގެ ތާރީޚާއި، މި ދޭތި އަސްލު ގުޅިފައި ހިރި ލާމެހުމާއި މި އެތެދި މި ދައްކައިދޭ. ދައްކައިދޭ. އައްޑޫގެ ތާރީޚެއް ވޭލެހެކީ ވަރަށް ގިނަ ބައިވަރަށް މިސާލަކަށް އިނގިރޭސިން އާސްގެން އެ މުޅިން ވަކި ތާރީޚެއް ވަސް. އެ ތާރީޚަކީ. ދެން އޭގެ ކުރިން ގާތްގަނޑަކަށް މީގެ 200 ކުރިން އެ މުޅިން ވަކި ތާރީޚެއް. ދެން އޭގެ ފަހުން މި އިނގިރޭސިން އެބަގޭ ފަހުން އާ ތާރީޚު މިސާލަކަށް ސުވަދީޕް ދޭތެރެ އާސް ވަނީ އިނގިރޭސިންނާއި ދިވެހި ސަރުކާރާ ދޭތެރެ އުފެދުނު މައްސަލަތަކެއް. އެ މައްސަލައާއި މި އައްޑޫއާއި މި ފުވައްމުލަކާއި ހުވަދޫއާއި ވަކި ސަރުކާރަކަށް ބަދަލުވުމާއި އެހެން ގޮސް އެ ތާރީޚާ ގުޅިފައިވާ ކަންތައް މިތަނުން ފެނޭ އިންނަނެ. އެންމެ އެއްކޮށް ނަގަލެ އިންނަނެ ބަރާބަރަށް ވާ. މިތަނުން ތެބުނޭ ވަރަށް ވަރުގަދަ ފޭޝް. މީ ކޮންތަ؟ އެ ވަކި އެއްތެތި އަދި ކޭދިޔަނު. ދެން މީ އިނގިރޭސިންގެ އަނެ މި އޮފިސާސް މެހީގަ އެމީހުންގެ ރެސްޓް ރޫމްގަ އިންނަ ލަވަޖަހާ ރޭޑިއޯގްރާމް އެއްޗަކީ އަސްލު. ދެން އެ ޒަމާނުގަ މި އެއްޗެއްޗަކީ އޭރު އެ ވަރަށް އަގުބޮޑު ވަރަށް އަގުހުރި އެއްޗެހިތައް އަސްލު. ދެން އެހެންވެ އެ ހަނދާނަކަށް އަޅުގަނޑު ތީތީ ކިޔާ ގެނަސް މިތައި ބާ. މީ ސެނަކަރ ސަމަ އިނގިރޭސިން ގިނިވެނޑެނެ އެއްތެއްތަ ދެ؟ މިއާކީ އަސްލު އެއާ ޓްރެފިކް ކޮންޓްރޯލް ބޭނުން ކެޑެ. މި ރިސީވަރ ޓްރާންސްމިޓް ސެޓު އަސްލު މި އެއްޗަކީ. އަސްލު މަތިންދާ ބޯޓާ ކަނޑުން އަންނަ ބޯޓު ފަހަރާ ގުޅަން ބޭނުންކުރާ ސެޓު އަސްލު. ދެން މި އެންމެ ކުރީގެ ފޯނު؟ މި އެންމެ ކުރީގެ ފޯނު. މި ގާތްގަނޑަކަށް އެންމެ ކުރިއަށް ނޫން. ގާތްގަނޑަކަށް 1906 ހިސާބުގެ ފޯނުތައް އަސްލު. 1906 ކަންނޭ. މީ ގަމުން ދޭ؟ އެ ގަމިއަށް، އިނގިރޭސި އެއްތަ. އިނގިރޭސި އެއްތަ. މިކޮ ފޯނު ހަދަފައި އިންނަ 1883 ކަންނޭ ކާރި ކޮންމެސް އަހަރަކޭ. އަދި ނިނިމި އެދި މީ އޭގެ އެކި ސްޓޭޖް ބައި ސްޓޭޖް މީ ދެން އޭގެ ފަހުން އިށީ. އޭގެ ފަހުން ފޯނުތައް އަސްލު ދެން. އެ ބަނީ ފަހުގެ ފޯނުތައް މީ އަސްލު ދީ. ތި ފޯނުގެ އެކި ވައްތަރުތައް. ދެން މި ތާރީހާ ގުޅިފަ އެންމެ ފެރަތުމާ އޭނައި، އޭނަ ކަޅުއޮށްފުންމި މިދީ. އެ ބޮޑުތަކުރުފާނު އަސްލުގެ ޖިހާދު ދޯ. ބޮޑުތަކުރުފާނު ޖިހާދުގެ ޕޯޗުގީސް އަތުން ދިވެހިރާއްޖެ އަތުލަންވެގެން ބޭނުންކުރި އޮޑިޔަކީ އެ އަސްލު. ދެން މޭދީ އަސްލު އަޅުގަނޑުމެންގެ މި އަނެއް އިބުނި ބަތޫތާ. އިބުނި ބަތޫތާއަކީ ދިވެހިރާއްޖެ އައިސް ރާއްޖެ ބެހޭ ގޮތުން ވަރަށް ގިނަ ލިޔުންތައް މި ރާއްޖޭގެ. ދެން މި ޕޯޗުގީޒުން މި ރާއްޖެއާ ހަނގުރާމަވާ ދުވަސްވަރުގެ، އެ ދުވަސްވަރު މާލެ ހަމަލާ ދެއްވައިގެން އެވެރިންގެ ގުރާބުތައް ވަސް މާލެ ކައިރިކޮށްފައި ތަން ތީ. ދެން އަސް މި 800 އަހަރަވީ ރަސްކަން ބަދަލުވެގެން މުހައްމަދު އަމީނު، ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ރައީސް މުހައްމަދު އަމީނު ހުވާކުރެއްވި ދުވަސް. މި އެ ދުވަސް. މި އެންމެ ފަހުގެ ދިވެހިރާއްޖޭގެ ރަސްކަލަކީ މި މުހައްމަދު ފަރީދުލް އައްވަލް. ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރައީސަކީ މުހައްމަދު އަމީން. ދެން މީ ޔާހުންބަރާސް. ޔާހުންބަރާސަކީ މީ އައްޑޫގެ އަނެއް ވަރަށް މުއްސަނދި މީހަކު ދަތުރުކެޑަ އޮޑި ވެޑިޔަށް ލަންކާއި އިންޑިޔާއި އައްޑޫ އެ ދޭތެރެ. ދެން ސެކަންޑް ވޯލްޑް ވޯ މިވާ ގޮތަކީ މި ވެޑިން ދަތުރެއް އެ ވެގެން މިވެރި މަސައްކަތް ކެޑަމައި މި އިނގިރޭސި އެއްގޮތަކީ އެއްބަހަން ނިވި މި ހަނގުރާމަ އެތެރެ މި ވެޑިން ދަތުރެއް. އެކަމަކު އައްޑޫ މީހުން ހަދަފައިތިބި ވަރަށް ގިނަ ސާމާނު ތިބި. މިސާލަކަށް އެވެރިން މި ކޮފްރާ ތައްޔާރު ކޮށްފައި ތިބި. މި ބެނޑިއެއް، ރިހާކުރާއި، ހަކުރާއި، މަހާއި. އެހެން ބައިވަރު އެއްޗެތި ތައްޔާރު ކޮށްފައި ތިބި. މި އެއްޗެތި އެހެން ހަލާކު ތަވެނަސް. އެހެން ސަބަބުން މި އިނގިރޭސިންނާއި ވާހަކަ ދައްކަގެން މި އެންނަ ހުއްދަ ލިބެނެ އަސްލު ފުރާ. މި ރަށި ތިން ވެޑި ފުރި އަސްލު އެ ދަތުރެ ފުރިކޮށް އެއް ވެޑަކީ އަސްލު ޔާހުންބަރާސް. ޔާހުންބަރާހެން ދަތުރެކެޑާ މި ރަށި 39 ވެރި. އެވެރިންގެ ތެރެއިން ފަޅިވެރިންނާއި އެއްކޮށް މި ރަށި ތިބި ވަރަށް މި ހުދު މުއްސަނދިންގެ މީހާ ގެ އެ ވެޑިން ވިޔަފާރި ދަތުރެ މި ލަންކާ. ގެ ދަތުރެ މި ވެރިޔަކީ މި ލަންކާއި މި ރާއްޖެ ދޭތެރުން ޖަޕާނު ސަބްމެރީނަކުން ޓޯޕިޑޯ ކޮށްފައި ވެޑި ފައްތަލިއަސް. ވެޑި ފައްތަލިއާއި ވެޑި ތިބި މީހުން ނަގަފައި، ވެޑި ތިބި މީހުން ނާގެން މި އެވެރިން މި ފިށައްތެލިކޮށް ބެނދެފައި މި އެވެރިން ސަބްމެރީން މައްތެ ރާވަފައި ތިބި. ބާފައި، އިރިފައި ބާފައި ތިބި. ދެން އެވެރިން ބޭނުން ކެޑައި އައްބެއްޔާގެ ދީދީއޭ ސިކަގޭ މަނިކުފާނާ ދެވެރިން އެކަނި. މި ދެ ފޮޓޯ. މި ދެ ފޮޓޯ މި އިންނަ ދެވެރިން އަސްލު ބޭނުން ކެޑައި އަސްލު. އޭގެ ދެވެރިން ދިރިއަކީ އެވެރިން ސަބްމެރީނާ އެތެރެއްލެ. ލާގެން ދެން ތިބި މި ހެދިރިއަކީ ސަބްމެރީނާ ދިއްބަލީކޮށް މިވެރިން އެންމެން އަޑިއަށް ގޮސް ހެރި. އެނަ 37 ވެރިން. ދެން މި ދެވެރިން ބެނޑުވަގެން މިވެރިން މި ގެނެނީ ސިންގަޕޫރު ޗަންގީ ޖަލަށް. ފުރަތަމަ ގިނަގެ އަސްލު މެލޭޝިޔާއި ބޯނިއޯ. ބޯނިއޯ ގިނަގޮސް ބޯނިއޯ ޖަލުން ސިންގަޕޫރު ޗަންގީ ޖަލަށް ގިނަގޮސް ވަރަށް ބައިވަރު އަނިޔާއެއްތެދިކޮށް، ވަރަށް ބައިވަރު ސުވާލާއެއްތެދިކޮށް، އިނގިރޭސިން ތިބިތަން އަހާ އަސްލު ބޭނުންވޭ. ބޭނުންވޭ މީގެ ދެވެރި އެއްގޮތަކީ އެއްބަހަން ނިވޭތާވާ. ރާއްޖެ މީހުން ކަމަސް ފުރަތަމަ ނިބެނެތާވާ. ނިބެނައި އެވެރިން ބެނީ ތިމާމަ ނީގައި އިނގިރޭސި ތިބިތާކަސް ތިމާމަ ނީގައި ވަސް. ދެން މިގެ ދެވެރިންނަށް ދެން އެ ނަސީބު ތަންދިމާ ގޮތުން ބޭބެއި މަނިކުފާނާ ދެވެރިން އެއްގޮތަކީ އެއްބަހަން ނިވިއޭ ދެން. އެކަމަށް ދެން އެލަކަ ސިންގަޕޫރަ ޖަލި އެލަކަ ތިބި ވޭލެ މި ސެކަންޑް ވޯލްޑް ވޯ ނިމެނެ. ނިމިގެން ދެވެރިން މިނިވަން ވި. ދޭ، މިނިވަން ވެގެން ރަށަށް ވާމެ އެނގެނައްޔަސް ދިރަތިބިކަން އެނގެނެ. އެކަ ފާތިހާ ކިޔަވައި މި ކެރާބް ހުރެ އެކަ ކޮށް ނިންމަލިއަސް. ދޭ. ދެން މި ދެވެރިން އާއްސައި މި ފެރަތުމަ މި މާލޭ ބަނދަރަށް އައި. މާލޭ ބަނދަރަށް ވާއްސައި، މާލޭ ބަނދަރުން މިވެރިން ގިނިގެ މި ސިއްކަގެ. ދެން އޭގެ ފަހުން މުހައްމަދު އަމީނު ވިދާޅުވެގެން މި ހަކޮއްޓެ މަތިގެ ލައި މި ދެވެރިން އެތެރެން މި ދީދީ ވިދާޅުވެނީ، ދެ ދެވެރިންގެ އެތެރެން ކޮން ބޭފުޅަކަށްތޯ އެންމެ ރިޔަތިކޮށް މި ވާހަކަ ތިމާ ކެއިދިޔޭނެ އެންމެ ސަރީހަކޮށް ގޮތަށް. ބެޑެވެ ބޭބެ ކެއިދިނީ އެއްގަޑި 10 މިނެޓު ވެލިވެތިކޮށް ކެއިދިން އެ ވާހަކަ. އެ ފުރި ދުވަހުން ފެއްޓިގެން ގޮސް ނިމޭތި މާލޭ ހަމަ ގިޔަތި ކެއިދިން. އެ ކެއިދިން ވާހަކަ ސިއްކަގެ ދޮންބޭބެ އިންނެ ލޭފަޔަސް. އެންމެ މީ ޔާހުންބަރާގެ ވާހަކަ މި ވަރަށް ހިތްދަތި ހިތާމަވެރި މިރަށިގެ ވަރަށް ވަރަށް ހިތްދަތި ވާހަކަ އަވަސް. ދެން މި ބޯޑާ މި ދެން މި ބޯޑަކީ މި އަފިރިން ހެދި އައްޑޫ ކަލްޗަރަލް ސެންޓަރ ބޯޑާ އަސްލު ދޭ. މިވެރިޔަކީ މި އަސްލު މިތަން ހެދި ކުދިންނަކީ މާ އިސް ރައްޓެހި ތިމާގެ ކުދި. ދެން މިވެރިން މިތަން ހަދާ ޓައްޓަފެއި ފައްޓަގެން ހިނގި ދުވަސްކަޑާ އެތެރެ އަސް މައިކެ ވެނީ ބޭނުމާ މި ގިނިވެނޑެ އެއްތެތި ދީ. އެވެރިން އެނގޭ އަސްލު އެއްތެތި ގިނިވެނޑެ ކަން އަސްލު. އެއްވެސް ބާގެން އެކޮ ނިޔެގެ އަސްލު. މަގޭ ދެން ގޭ އެތެރެ ޑިސްޕްލޭ ކޮށްގެން އެއްތެތި ގިނިވެނޑެ. ގިނަ ވެނޑެނި ގޭ ތަންތަނި ބާގެން ދި. އެ ވެނޑެ ވެރި ކަލްޗަރަލް ސެންޓަރ ހަދައްވެގެން މިރޭ އަސް ބެނިޔަ އާއިކެ. މި ދުވާ މީގަނި މިތަން ހަދާށާ އެ މި އެއްތަތި މިތަން ޑިސްޕްލޭ ކޮށްދެއްވި ނޫންތޯ ބެނިމައި. މި އަބަޑިން އޯކޭ މައްސަލަ ނެތް. ދެން އެ ވާހަކަ އެލެކަ އަސް ބެނިމައި އަސް ވަރަށް ޝައުގުވެރިކަން ހިންނަ ކަމަކަށް ވީމައި އަވަސް ވެންނަ އެއްބައިވެގެން އެކަމަ އެތަރަ ވެދެ އަސްލު އަމަލީ ގޮތުން މަސައްކަތް ކޮށްފައި. މަ މި ގިނަ ވެނޑެ ހުރެހޭ ސާމާން ގިނަގެ އެތަން ގިނަ ގޮސް އެތަނި ބާގެން މި ވަރަށް ރަނގަޅަށް އެތަން އާއި ހިނގަމުން އަސްލު. ދެން އެތަން ހުޅުވި ދިނީ އެކަ މި އަނަ އެކޯގެ ރައީސް ކައިރި މުހައްމަދު ނަޝީދު ދޭ. މުހައްމަދު ނަޝީދަކީ އެނަކަ މި ކަލްޗަރަލް ކަންތައްތައް ވަރަށް ޝައުގު ހިންނަ ވަރަށް އެކަމަށް ވަރަށް މި ސަޕޯޓް ދި ބޭފުޅާ ވަސްޓާ ހިންނަ. ދެން އެހެންވީމަ ސަބަބުން އަފިރި މިތަން ހުޅުވާޓަސް އެކަ އެނަކަ ސާކް ސަމިޓާއި ދިމާކޮށް މިކަން ކެރަން މި ޖެހެނަ އެސަސް. ޖެހެނަމޭ އަސްލު އަދި ވަރަށް ވަކިން ފޯރި އެއްކޮށް މިކަން ކެޑަ އަސް. ކޮށްފައި ވީޑިއޯގެ ސާކް ނިމިގެނަސް ގާތްގަނޑަކަށް ދެތިން މަސް ދުވަހެއް މި ކަލްޗަރަލް ސެންޓަރ ހިނގުވަމުން އަފިރިން އައި. އާއްސައި ވެދެހަކީ އެކަން މި ނަޝީދުގެ ވެރިކަން ވެއްޓެނަ ރޭ ދުވަހުގެ ރޭ. ރޭ ބާކީ މިއަދިރެއަކީ އެތަން އަލިފާން މި އެކަ ޕެޓްރޯލް ބޮން އެއްލޭ ތަން މުޅިން އަނދަކޮށްލީ. އަނދަކޮށްލީމަ ވީދެހަކީ މާތަނަސް ވަރަށް ގިނަ އެއްތެތި އަނދަގެން އެބަގެ ވަރަށް ގިނަ އައްޑޫގެ ތާރީހާ ގުޅިފައި ވަރަށް ގިނަ އެއްތެތި ގެއްލިޔަސް އެބަ. ގެއްލިޔަސް އެބަގެ ދެން ލިބެނެ އެއްތަކީ ބޯޑާ އެކަން. މިކޯ މިތަނުން މި ފެންނަ ހަމަ ކޮންމެ އެއްތަކީވެސް މި ތާރީހަށް ދި ވަރަށް އެނަކަލަ އެހޭ ބޮނޑަ ސްޓޯރީއެއް ޔާ ފުރަގަހުން ކޭދިޔެ އޯ އެއްތައްތަކެއް. މި ފިރާގެ ވިސްނުމެއް ކޭނަކަ ހިށި މިކޯ މިކަން މި ކުރިއަށް ގިނަ އަދިވެސް ޚިޔާލަށް ނެ ވިޔަފާރި އުސޫލު މިކަން ކެރާކަށް އަސްލު. ވިޔަފާރި އުސޫލު ކެރާކަށް އޮންނަ ހަމަ އަސްލު ބޭނުން ވެނީ އަސްލު މިރަށަށް ފަތުރުވެރިންނޭ އަދި މިރަށު ސްކޫލްތަކާއި މި އަދިވެސް ބޮޑަށް މި ބޮޑަށް ހަމަ މި ފަހުގެ ކުދިންނަށް މި ދިވެހިރާއްޖެ އައްޑޫއަކީ ތާރީހު ކަން އެނގޭ ދައްކުވައިދޭ އަސްލު މަ ބޭނުން ވަނީ އަސްލު އެ ބޭނުމަކީ އަސްލު ހަގީގަތަކީ. މިތަނުގެ އަސްލު ބޭނުމަކީ އެސް ކޮންމެ މަގޭ އަސްލު ނެއްލަކަ މިކަމުން މަންފާ ލިބޭ އުސޫލަކަށް މިތަން ބޭނުން ކަރާކަށް އަދިވެސް ހިތަކަށް ނިޔަރޭ އަސްލު ވާ. ފިރާގަކީ ހަމަ ކޮންމެ ދުވަހަކީވެސް މި އައްޑޫގެ ތާރީހު ދިރާސާ ކުރެއްވުމަށް ހަމަ ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރައްވާ ބޭފުޅަކަށް ފާހަގަވޭ. ފިރާގުގެ ފޭސްބުކް ޕޭޖާ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކަށް މި ވިސްނަލީމޭ ހަމަ އެކަން ދޭހަވެގެން އެ. ފިރާގަކީ މި އައްޑޫ ސިޓީގެ މި ތާރީހު ދިރާސާކޮށް މިކަން ކުރިއެރުވުމަށްޓަކައި ހަމަ ކެނޑި ނިޔަޅި ކޮންމެ ދުވަހަކީވެސް މަސައްކަތް ކެރާ ބޭފުޅަކަށް ކަން ފާހަގަވޭ. ދެން ހަމަ އަފިރިން އުއްމީދު ކެރެނީ ހަމަ ފިރާގުގެ މަސައްކަތަށް އިތުރު ކުރިއެރުމާއި ކާމިޔާބީ. މީ އަސްލު މިތަން ކުރިއެރުމަށް ބޭނުން ކެރާނެ އެންމެ ކާމިޔާބު މަސައްކަތަކަށް ކޮންތަ ކާމިޔާބު ކަމަކަށް އަސްލު އެހެން މީހުންގެ ފަރާތުން މި ހަދިޔާ ގޮތެއް ނޫން ޑޮނޭޝަން ގޮތެއް މިއާ ލާދޭ ކޮންމެ އެއްތަކީ އެ މިތަން ލިބޭނެ އިތުރު ކުރިއެރުމަށް ވަސް. ކުރިއެރުމަށް ވަސް. އެންމެ ރަނގަޅަކަށް މިހެންވީމަ އެ މައްސަލަ އެއްކަމެއް ފައިނަލީ އެސް އޯކޭ.